วัสดีครับ มื้อนี้พ่อใหญ่เป็นตัวแทนของท้าวต่องแต่ง สิรีวิว วัดบ้านสีพรหม หรือว่าบ้านสีพรหมนี่เป็นหมู่ 10 หมู่ 10 บ้านสีพรหม นี่วัดบ้านสีพรหมพี่น้อง เห็นบ่ ถ่ายขึ้นไป ฮอดแล้ว วัดสีพรหม มันอาจจะอยู่ไกลโพดนี่เด้อครับ ย่างเข้ามาเบิ่งใกล้ๆ ย่างมาเบิ่งใกล้ๆ เห็นบ่ นี่ เห็นบ่ เห็นบ่ เห็นเนี่ย นี่แหละครับ ป้าย นี่ นี่ เอาพยายามอย่าให้เห็นนั่น เสื้อทางหลังเด้อ มันเป็น ส.ส. เพิ่นสิว่า สิถ่ายไปตามป่าเด้อ ครับ นี่แหละครับ นี่ละ นี่วัดที่ร่มรื่น ย่างมาเลย เป็นวัดเก่าแก่ของอำเภอนาจะหลวย แต่ก่อนนี่เป็นวัดสีมัน เขาเอิ้นวัดสีมัน แต่มันเต็มๆ นี่คือวัดสีพรหม ค่อนหม บอกง่ายๆ ซะ ค่อนหม ถ้าผู้ใดเขียนนั่น สีพรหมบ่ถูกอะ เขียนเป็นค่อนหมเด้อ ให้จับทันที เข้ามาเบิ่ง ทุกสิ่งทุกอย่าง ที่เฮือนตายังฮู้จักบ่ อ้อม ย่าง เห็นท้ายมึงหน่อย จักตั้งตัวใด พร้อมอย่างรู้เท่าทัน ท่านี้ ยังอะ ตัวนี้พุทโธ ตัวนี้รู้ตัว ตัวนี้ทั่วพร้อม อย่างรู้ทัน เท่าทัน โอ้ โอ้ เว้นวรรค รู้แล้ว รู้แล้วบาดนี้ รู้เท่า รู้เท่าบ่ ทัน รู้เท่าทัน เออ พุทโธ ตัวนั้น ทั่วพร้อม รู้ตัว จั่งซั้นบ่ เอาไปพิจารณาเบิ่งครับพี่น้อง สำหรับผู้ที่รู้จัก ผู้ที่อ่านออก เห็นตาธรรมจักร เออ ธรรมจักรเนาะ อันเพิ่นสิมีการ เพิ่นสิหล่อพระหล่อหยังน่ะ เห็นบ่ ถ่ายไป ย่างไป นี่ครับ พระพุทธรูปนี่ละ เออ ซ้ายขวาแม่นเบิดเลยนี่ ตอนนี้เพิ่น ผู้เพิ่นสร้างก็บ่ได้เอิ้น อันผู้เพิ่นบริจาคหรือว่าผู้เพิ่นสร้างดอก เดี๋ยวเพิ่นสิว่า ถ้าเพิ่นบ่อยากให้ฮู้แต่ว่าสร้าง เจ้าภาพเป็นเจ้าภาพนำกันหลายๆ หม่องหลายๆ บ่อน ปูนสาดนำคุณนะผม ปูนสาดเขาในป่าไปเลย เป็นแหล่งธรรมชาติครับนี่ครับ คือมันเป็นการอุดมสมบูรณ์ของพญานาคของตัว พญานาค เห็นบ่ พญานาค เป็นพระนอนของผมพี่น้อง อ่ะ เขาเรียกสุภาพบนพระนอน ย่างไปเลยพี่น้อง ตากล้องไปเลยล่ะครับนี่ ที่อยากให้เพิ่นย่างบ่เป็นหยังดอก บ่อยากให้เห็นเสื้อพ่อใหญ่ พ่อใหญ่ใส่เสื้อ ส.จ. ทั้งอื่นพุ่นนะ เดี๋ยวเพิ่นสิว่า เดี๋ยวเพิ่นว่ามันสิยาก ก็เลยบ่อยากให้เห็น นี่ มันลอยอยู่เป็นแถวพระ ถอดเกิบแน่ลูก เห็นบ่ โอ้ย พระหลาย เพิ่นหล่อพระไว้ หลวงพ่อสิม พุทธปรินิพพาน นี่ เห็นบ่เนี่ย พระนอน จั่งแม่นบ่แม่นแล้วเนี่ย เพิ่นนี่ก็จบ ป. 4 อะ จักสิอ่านเก่งส่ำใด มันบ่ได้เก่งแล้ว นี่ เห็นบ่ หนุมานอิหยังเนี่ย ค้ำอยู่น่ะ เห็นบ่ ทั้งหมดก็สาม ทั้งนี้ก็สาม เป็นหก บ่แม่นหนุมานคลุกฝุ่นเด้อครับ แม่นบ่นี่พระนี่ เห็นบ่ นี่เพิ่นหล่อ ผู้นั้นผู้นี้หล่อ อันหลาย สาวกของพระพุทธเจ้า ศาสนาพุทธของดี เพิ่นยังบ่เก่งปานนั้น นี่ครับ ผมสิพาย่างวนไปเรื่อยนี่ล่ะ ย่างเรื่อย ฆ้องนี่นี่ ฆ้องโป่ง ฆ้องครับนี่ ริจาคปั้นพญานาค เป็นราคา 30,000 ตัวนี้ แต่วันที่ 20 พฤศจิกายน พ.ศ. 2557 ปีที่ผ่านมานี่ก็นี่ โอ้ย 57 นี่เป็น 60 กว่า นี่เดี๋ยวนี้มันฟาดไปปี 2529 แล้วเนาะพ่อ โอ้ย อยู่นี่มัน 2569 แล้ว เดี๋ยวนี้มา 69 แล้ว ตัวนี้ 2557 67 ผ่านมา 10 กว่าปีแล้ว ปั้นพญานาค งบอยู่หลายเติบอยู่ พญานาค ย่าง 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 นี่ครับ เป็นวัดที่ร่มรื่นในเขตอำเภอนาจะหลวย รองจากวัด แต่วัดป่านาจะหลวยบ่ วัดนี้นะ วัดที่ผมเป็นวัดป่า ที่นี่ นี่เว้ย นี่หักนี่ไป มันก็ภูพระลานสูงบ่ แล้วตัวนี้พูนตัวนี้ หลายหลาย หลายอย่างหลายอย่าง จะมาเที่ยวหรือว่ามาศึกษา พาอาจารย์ พาลูกพาหลานมา แล้วก็ศึกษา อากาศร่มรื่นพอสมควร เขามาเที่ยวแล้วก็มาศึกษาว่าต้นไม้มันมีต้นหยังแน่ ที่แต่ว่าเพิ่นบ่ได้เขียนใส่ทุกต้น ทุกต้นว่าต้นไม้ต้นนั้นคือเป็นจั่งซั้นจั่งซั้น มีความละเอียดยังบ่ทันเต็มที่ อาจสีพรหม เอาเพิ่นเขียนไว้ทุกต้น คือจั่งซั้นจั่งซี้ เด็กน้อยซุมื้อนี้แทบสิบ่ฮู้ว่าต้นไม้เป็นต้นไม้ต้นหยังแน่ เพราะว่ามันสิแทบสิบ่ค่อยมีแล้ว แต่ว่าก็พอมาศึกษาสำหรับอาจารย์ ท่านที่มาเที่ยวอำเภอนาจะหลวย ใครอยากสิมาทัศนศึกษาหั่นบ่ มาเที่ยว หลังจากมาเที่ยวอันวัดสีพรหมแล้ว เฮาจั่งขึ้นพาลูกศิษย์ลูกหาไปเที่ยวทางพู้น ทางภูจองนาย้อย หรือว่าถ้ำปู่เตียวเฮา เดี๋ยวนี้น้ำก็บ่แห้ง บ่เป็นตาย้าน แต่ว่าก็มีได้เย็นอยู่ แต่ละผู้สิไปท่องเที่ยวทางภูจองนาย้อย แต่ว่าก่อนสิไปเที่ยวภูจองนาย้อยก็มาบ้านสีพรหมนี่ก่อนก็ดีคือกัน เพื่อปลูกฝังสำหรับเยาวชนของเฮา ทำมงธรรมะบ่ ครับ เกี่ยวกับธรรมะ หรือว่าสิ่งหลายๆ อย่าง ยึดเหนี่ยวจิตใจ คนส่วนมากซุมื้อนี้ ที่บ่ค่อยได้ศึกษาธรรมะ หรือความฮักความแพงที่ก็บ่มี บุญคุณ กตัญญูกตเวที บ่ค่อยมี จึงอยากให้อาจารย์หรือว่าพาลูกศิษย์มาเที่ยววัดสีพรหม หรือว่าตรงไหนก็ซ่างก็แล้วแต่ ที่วัดที่พ่อฮู้จัก ก็ให้ไปศึกษาดูงาน พัฒนาชีวิตจิตใจของคนเฮา ซุมื้อนี้นี่คือว่าสิบ่ค่อยมีคนกตัญญูกตเวทีสำหรับพ่อแม่เลย พาไปปลูกฝังไว้ซ่ำนี้ เพราะซั่นถ้าบ่ปลูกฝังมันสิไปยากกว่านี้ เพราะว่าประเทศไทยเดี๋ยวนี้มันไกลแล้ว เทคโนโลยีเข้ามาหลาย โซเชียลมันมี จึงขอให้พ่อแม่หรืออาจารย์ ที่เข้ามาเที่ยวในจุดนี้ สำหรับคลิปนี้จบเท่านี้ก่อน สวัสดีครับ